ข้อยก็ว่าอยู่ว่าน้องธิดาลาว เอาความเก่งความกล้ามาแต่ไส ไปขึ้นเวทีหมอลำใหญ่ขนาดนี้ บ่ตื่นบ่ตกใจ เพราะพ่อภูพาลูกสาวกระทำสิ่งนี้ก่อนขึ้นเวทีในการแสดงทุกครั้ง ทักทายสบายดี FC น้องธิดาลาว บ่ว่าจะเป็นคนไทย คนลาว FC ของเจบ่าวลาวทั้งสองฝั่งของ มาพบมาพ้อกันช่วงสายๆ บ่ายๆ มีเรื่องราวข้อมูลข่าวสารที่เกี่ยวข้องกับตัวน้องธิดาลาว และกับพ่อภูศรีวิไล ทั้งสองพ่อลูกได้พากันจับมือเดิน จับพามือย่าง จนเฮ็ดให้น้องมีชื่อเสียง และอนาคตต่อไปนี้ พ่อภูศรีวิไลก็ยิ่งจะเมื่อยหนักกว่าเก่า เพราะการงานผู้จัดผู้จ้างแวดวงการหมอลำ ได้ฮู้คนที่ชื่อว่าน้องธิดาลาวเอาไว้เรียบร้อย เตรียมตัวปรับตัวให้มันทัน ท่านผู้ชม FC แฟนคลับ หลายๆ คนก็เคยเห็นแต่เบื้องหน้า ว่าน้องธิดาลาวขึ้นไปยืนอยู่บนเวทีใหญ่ครั้งแรกก็คืออลังการโชว์ เวทีที่สองก็คือทางวงระเบียบเนาะ แล้วทุกคนก็มีคำถามเกิดขึ้นในใจ บางคนก็ โอ้ งึดเด้ ง้อเด้ คือมาอึ้งทึ่งแท้ เด็กน้อยอายุ 11 ปีหนึ่งน่ะ ขึ้นเวทีแบบบ่เขินบ่อาย บ่กักกัก บ่กลัวกลัว บางคนแหมขึ้นเวที กว่าสิฮ้องเพลงจบ ไห้ก่อนแล้ว น้ำตาตก น้ำตาไหล ไห้สั่นๆ เซ็นๆ อายคนนั่งอยู่ทางด้านหน้าเวที แต่ว่าน้องธิดาลาวบ่ได้เป็นแบบนั้น หลายคนก็เลยสงสัย ป๊า เด็กน้อยบ้านนอกคนหนึ่งน่ะ คันบ้านนอกอยู่ในเมือง อยู่ในไทยพอไคได้ เป็นบ้านนอกอยู่ทางฝั่งลาวอีกตื่ม เนาะ เว้าแต่ซื่อว่าคนในเมืองอยู่ทางฝั่งลาว เอามาเปรียบเทียบแล้ว คันสิส่ำละ ส่ำคนบ้านนอกอยู่ประเทศเจริญ บัดนี้คนอยู่บ้านนอกแล้ว มาเปรียบเทียบใส่กับบ้านนอก ก็แฮ่งนอกไปตื่ม แต่ว่าน้องธิดาลาว เป็นหยังจึงว่ามีความกล้าหาญ ไปยืนอยู่บนเวทีใหญ่โดยที่บ่เขินอายเลย โดยที่บ่เฮ็ดให้การแสดงพังเพก่อน เพราะอิหยังว่าติ ข้อยไปเห็นคลิปคลิปหนึ่งสั้นๆ คลิปคลิปนั้นประมาณจักนาที 10 กว่านาทีบ่ เป็นคลิปสั้นๆ พ่อภูศรีวิไลมีเคล็ดลับที่สำคัญ และเคล็ดลับตัวนี้น่ะ ผู้ใดที่เป็นนักฮ้อง บ่ว่าจะเป็นลูกทุ่ง บ่ว่าจะเป็นหมอลำ สองสาขานี้ จะจดจำไว้เสมอ ก่อนขึ้นเวทีพวกเฮาต้องพากันเฮ็ดแบบนี้ และข้อยไปเห็น ข้อยก็เลยว่า อ๋อ น้องได้กำลังใจก่อนขึ้นเวทีแบบนี้ มันเป็นสิ่งที่กระตุ้นจิตใจให้มีความเก่งกล้า ให้มีความกล้าหาญ นั่นก็คือพ่อภูศรีวิไลได้พาลูกสาวทำแบบนี้ ก่อนขึ้นก็คือไปกราบบันไดเวที จับเอาดิน หรือว่าเอามือไปแตะบันได หรือว่าแตะขั้นได แล้วก็จับเอาดินมาปกตบๆ ใส่หัว อันนี้ความเชื่อของคนลาวคนไทยบอกว่าดินมันมีธรณี เวทีมันมีเจ้ามีจอม บ่ว่าจะเป็นเฮือนเป็นซาน บ่ว่าจะเป็นหยัง คนลาวเฮา คนไทยเฮา เชื่อถือกันแบบนี้ ดินมีนางธรณีปกปักรักษา เวทีก็มีเจ้ามีจอม ก็เลยพาลูกสาวไปนบ เอามือแตะดินมาปกใส่หัว เอามือไปแตะใส่บันได แล้วก็กล่าวจ่มเนาะ เฮาสิขึ้นไปเหยียบ บ่อนที่เฮาทำมาหากิน มันมีคู่มีข่าย มันมีสิ่งศักดิ์สิทธิ์ อันนี้ความเชื่อนะ คนอื่นบ่เชื่อกะ เขาก็บ่นับถือ เขาก็ย่างขึ้นไปดงดงแหละ ก็สิคืออันน่ะ พวกฝรั่งมังค่าเขาบ่สนใจและโดดขึ้นเนิงอ่างล่าง เหยียบซ้ายเหยียบขวาไป แต่ว่าคนลาวคนไทยเฮามีความเชื่อแบบนี้ เชื่อแล้วมันดีต่อจิตต่อใจ ความจริงว่ามันมีแท้บ่ ก็บ่มีผู้ใดพิสูจน์ได้ มันอาจจะบ่มีก็ได้ แต่วิธีปู่ย่าตายายเฮาสอนมาตั้งแต่ดึกดำบรรพ์ อันนี้มันเป็นกลยุทธ์วิธีที่จะเฮ็ดให้คนคนหนึ่งจากว่าใจตุ้มๆ ต่อมๆ โอ้ บ่กล้าแหละ อายแหละ ทำพิธีเหล่านี้แล้ว เฮ็ดให้ฮึกเหิมขึ้น ก็เลยเป็นที่มาที่ว่าน้องธิดาลาวมีความเก่งกล้าสามารถไป ไปยืนอยู่บนเวที แต่ว่าเอาละ อันนี้ก็เป็นส่วนหนึ่ง แต่ว่าอีกส่วนหนึ่งมันก็ขึ้นกับโตน้องธิดาลาวหั่นแหละ น้องเป็นคนบ่อายฟ้าอายดิน น้องเป็นคนบ่ย้านผีฟ้าผีแถนหยังทั้งหมด บ่ย้านฟ้าย้านดินหยัง โป่งลงเป่งแรงปางลางโลดแหล้ว อันนี้ด้วยความว่าน้องก็เป็นคนที่มั่นใจในตัวเองสูง แล้วมาบวกใส่กับพิธีกรรม ความเชื่อของหมอลำและลูกทุ่ง ความเชื่อของปู่ย่าตายาย ตั้งแต่ปู่สังกะสา ย่าสังกะสี บ้านเฮาพากันปฏิบัติมา มันเป็นกุศโลบาย ก็ยังใช้ได้อยู่ อันนี้แหละเป็นที่มาที่พ่อภูพามือ จับมือลูกเฮ็ด จับมือลูกทำ รายละเอียดให้ทุกคนไปเบิ่งคลิปคลิปนี้ซะก่อนหน่อยหนึ่ง แล้วจึงมาพ้อกันในช่วงต่อไป เห็นบ่ทุกคน สิ่งที่เจบ่าวลาวเว้ามานี่ มันบ่ได้เว้าลอยๆ เด้ มีหลักฐานอีหลี คือบ่าวภูพาลูกเฮ็ดอีหลี แล้วพวกเจ้าฮู้บ่ อุ๋งอิ๋งเพชรบ้านแพงก็เฮ็ดแบบนี้ทุกครั้งก่อนขึ้นเวที และกะโด่งกะดัง ก็มีคนเข้ามาชื่นชม ก็มีคนเข้ามาติดตาม แม้แต่กระทั่งโตน้องอาอาย โตเอื้อยอาอายน่ะ ก็เฮ็ดเช่นเดียวกัน คนที่เคารพนับถือบูชมบูชาครูบาอาจารย์ เวทอกเวที คนคนนั้นจะเป็นคนที่มีความสำเร็จแบบไววาหลายกว่าศิลปินคนอื่น นอบน้อมถ่อมตน ยอมรับคำตำหนิติชมเนาะ ปรับปรุงแก้ไข ทุกมื้อนี้เจ้าสิโด่งสิดัง มันขึ้นกับ FC แฟนคลับ ถามว่ามันขึ้นกับผู้ปลุกผู้ปั้นบ่ ขึ้นกับตัวศิลปิน แม่น สองตัวนี้ก็สำคัญ ทั้งผู้ปั้นทั้งศิลปิน แต่คันถ้าขาด FC แฟนคลับผู้สนับสนุน และคันถ้าเจ้าขาดเรื่องความเชื่อ ขาดสิ่งศักดิ์สิทธิ์เนาะ ที่แวดวงการเขาเคารพนับถือ เจ้าก็ไปบ่รอดคือเก่า มีสี่สิ่งนี้ หนึ่ง ผู้ปลุกผู้ปั้น สอง ศิลปิน สาม เคารพนับถือสิ่งศักดิ์สิทธิ์ในแวดวงการ อันที่สี่แล้วก็ FC แฟนคลับ มันสี่อย่างนี้มันต้องเกี่ยวพันกัน เพราะฉะนั้นเจ้าขาดสิ่งใดสิ่งหนึ่งมันก็เป็นไปบ่ได้ คันถ้าเจ้าดูหมิ่นดูถูกครูบาอาจารย์ FC แฟนคลับก็ถล่มเจ้า ดับกันไปเลยเด้บัดเนี่ย สี่อันนี้ต้องจำไว้ให้ดี จะอยู่แวดวงการหมอลำได้ จะโด่งจะดังได้ อาศัยสี่โตนี้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวข้อมูลข่าวสาร เจบ่าวลาวไปเก็บกำเอาเบื้องหลังคอนเสิร์ตทั้งสองงานนี้มาให้ทุกคนได้ชมกันเนาะ ไผเป็น FC ของธิดาลาว ไผเป็น FC ของเจบ่าวลาว หากว่าเพิ่งพอใจในคลิปคลิปนี้ ก็ขอความกรุณาส่งข่าวมาใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เจบ่าวลาว และเพื่อสนับสนุนน้องธิดาลาวให้โด่งให้ดัง แชร์ไปหลายๆ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี